আল্লায় আমরারে খবর কইরা, "بل هو قرآن مجيد।" ই যে কিতাব তুমাতানরে দিছি, ইখান খালি কোরআন নায়, ইখান মজিদও। সুবহানাল্লাহ। ইখান মজিদিয়া মাদ্রাসা নায়নি? মাতইন না কেনে? তুমাতানরে যে কোরআন দিছি, ইখান খালি কোরআন নায়, কোরআনে বড় করি কও, মজিদ। মজিদ অর্থ কিতা? কোরআন তো বুঝলাম কোরআন, মজিদ অর্থ কিতা? সম্মান দেনেওয়ালা। বড় করি কউক্কা চাই। মজিদ অর্থ কিতা? কোরআন শরীফর গুণ ইটা, কোরআন মজিদ, কোরআন মৌসুফ, মজিদ সিফত। আল্লায় কইরা, আমার ই কোরআনর গুণ অইলো, হে যার লগে সম্পর্ক রাখে, তারে কিতা বানায়? বড় করি কও ভাই, বড় করি কও, সম্মানী বানায়। দেখিয়ার সম্মান, সারা মাস তেরাবি পড়াইয়া 50,000। আর হি বেটা চেয়ারো বইয়া এক দস্তখতো খেজা মারায় 1.5 লাখ। মাতে না? দুধে আর মুতে সমান করতায় না। মাতো না কেনে? হি 1.5 লাখ। বড় করি কও, বড় করি কও। আর মিয়া সাবর বেতন 5,000, ইগুন দুধ। ইনো ঘুষ নাই, খালিস হালাল। এরলাগি হউ দেখো, মিয়া সাব অকলর বায় চাও, চেহারায় দগদগে করে। ইখান বুঝিয়া কইরায় না, না বুঝিয়া? চেহারায় দগদগে করের, কুর্তা খুলিয়া দেখো ভিতরর ডেমা কত বড়। তুমি যে টি-শার্ট ফিনছো আর প্যান্ট ফিনছো, মসজিদো নমাজো গেছো, খালি যেমনে রুকুত যাইবায়, টি-শার্ট আগে দি আর প্যান্ট করে দি। এখন কুনু প্যান্ট লাড়ির মুড়িত ফিনছইন না নি বা? মাঝখানো স্টেডিয়াম, ঠিক আছে? মাঝখানো স্টেডিয়াম। করে তনে একজনে যদি খেয়াল করি চাইন, তে হেন নমাজো বেড়া লাগে। মাতো না? ইতা মুসলমানর বানাইল না ইহুদি অকলর বানাইল? ইহুদির বানাইল। এই নিয়মটারে যদি কুনু মুসলমানে ভালোবাসে, তে তার হাশর অইবো ইহুদি লগে। তুমি মুসলমান, তুমার পোশাক পরিচ্ছদ, তুমার চলাফিরা, তুমার কথাবার্তা, তুমার আচার আচরণ সব হবে নবীর আচরণের মতো। তা অইলে তুমি সঠিক মুসলমান। বিরাদরানে ইসলাম, কোরআন শরীফ আল্লায় কইলা ইখান সম্মান দেনেওয়ালা কিতাব, কারণ আল্লাহ সবচেয়ে সম্মানী। ফালিল্লাহিল ইজ্জাতু ওয়া লিরাসূলিহি। সবচেয়ে বড় সম্মানী কে? ওই তো নায়। জোরে বলো, আরো জোরে। আল্লাহ সবচেয়ে বেশি সম্মানী, এর বাদে আল্লাহর রসুল সম্মানী, এর বাদে ইমানদার অকল সম্মানী। কারণ কোরআনে করিমর বাহক অইলা কারা? ইমানদার অকল। এই কোরআনে করিমরে সম্মানর সাথে যদি কেউ তার চরিত্রর মধ্যে ফিট করে, তার গায়ের মধ্যে ফিট করে, তার ব্যবহারর মধ্যে ফিট করে, আল্লাহ পাক পরওয়ারদিগারে আলমর গেছে এই মাটির মানুষটা সোনার চাইতে বেশি সম্মানী। দূরই যাইয়ার না, বাড়ির কান্দাত বুঝাইয়ার। হয়, বাড়ির কান্দাত বুঝাইয়ার। শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি এইন বিমান লইয়া আইছলানি সিলেট? বড় করি কও। কামান লইয়া আইছলানি? কিতা লইয়া আইছলা? কও, কোরআন লইয়া। বড় করি কও। কোরআন সিনাত লইয়া আইছলা, আর কোরআনি চরিত্র 3.5 হাত বডির মাঝে লইয়া আইছলা। ঠিক নি না? না? এর কারণে কালা জাদুওয়ালা গড়গোবিন্দ রইছে না গেছে? ইসলাম আইজ বাংলাদেশো কওয়া অয়, বাংলাদেশর আধ্যাত্মিক রাজধানী কিওর নাম? কুনখানর নাম? সিলেট। ই আধ্যাত্মিক রাজধানী তুমার আমার চৌদ্দগ্রাকি, নবাবি, ওতার বলে অইছে না শাহজালালর কোরআনর বলে অইছে? সুতরাং এই কোরআনর সাথে যারাই আন্তরিক সম্পর্ক রাখবা, আমলি সম্পর্ক রাখবা, আল্লাহ তাবারাকা ওয়া তাআলার গেছে তারাই মর্যাদাশালী অইবা। আমরা ই সম্পর্ক রাখতে চাই নি? কউক্কা, কোরআন শরীফর লগে আত তুলে মারি কউক্কা, রাখতে চাই নি ইনশাআল্লাহ? আল্লাহ তুমি তৌফিক দান করো। আমি লম্বা কথা কইতাম পারতাম না, আমার খুব গলাত ধরে না, মুখতো ধরে, ডায়াবেটিস রোগী মানুষ। এই মাদ্রাসা, মজিদিয়া মাদ্রাসা, অউ কোরআন মজিদর মজিদিয়া মাদ্রাসা, আল্লায় যে কোরআনর বরকতে সম্মান দেইন মানষরে, অউ কোরআন শরীফর হাফিজিয়া মাদ্রাসা। মোহতমিম সাবে ফরমাইরা, ডেইলি লাগে 2 বস্তা চাউল, মাসো ক বস্তা? 60 বস্তা। 60রে 12 দি ফুরন দেও চাই। 720 বস্তা চাউল বছরো লাগে। ই চাউল খাইয়া ইতা ফুয়াইন্তে খালি ঢুল ডফকি বাজায়। বড় করি কও, সোনা বন্ধু তুই আমারে গান গাইন, মাতো না, আস্তা রাইত প্রেম করইন, হ্যাঁ? কুনু পার্কো উর্কো যাইন নি ফুড়িন লইয়া, পাইছইন নি আপনারা? ইতায় শেষ রাইত উঠিয়া হাফিজ সাব যেইন উস্তাদ, এইন তাহাজ্জুদর নামাজ পড়ায়। আর সব মানষর লাগি দুনিয়া আখিরাতর মঙ্গলর জন্য দোয়া করো। কত বস্তা লাগে? বড় করি কউক্কা। যদি আমরা 100 জনে দেই, তে কম বেশ 7 বস্তা করি পড়বো। মাতইন না কেনে? 200 জনে দিলে 3.5 বস্তা করি পড়বো। আমরা এক এক জনে এক এক দিন নেইগি। মাতইন না কেনে? পয়লা 10টা বস্তার আওয়াজ দেউক্কা একজন আল্লার বন্দায়। পয়লা 10টা বস্তার আওয়াজ দেউক্কা একজন আল্লার বন্দায়। বুলে, "আমি তাহাজ্জুদ পড়তাম পারি না, পারছি না, আমিও তাহাজ্জুদর শরিক অইতাম, আর অতা হাফিজ সাব অকলর তিলাওয়াতর শরিক অইতাম, কিয়ামত পর্যন্ত আমার আমলনামাত তাহাজ্জুদর আর তিলাওয়াতর সওয়াব লাগতো।" আল্লার একজন বন্দা, এই জমিনো যারা আছো, যার তৌফিক আছে, 10 বস্তা চাউল দেনেওয়ালা, একলগে পারো না, 10 মাসে 10টা দিও। শামীম আহমদ, কুচাই পূর্ব পাড়া, 10 বস্তা পয়লা। মাশাআল্লাহ। জনাব শামীম আহমদ সাব, কুচাই পূর্ব পাড়া, পয়লা 10 বস্তা। নারায়ে তাকবীর। আচ্ছা, আমি আস্তে দিলাম করি, আপনারাও দিতা নি? নারায়ে তাকবীর। আল্লাহ কবুল করো, বড় করি কও আমিন। আল্লাহ তুমার বন্দারে কোরআন শরীফর বরকতে তানরে তান খানদানরে দুনিয়া আখিরাতর ইজ্জতওয়ালা জিন্দেগি নসিব করো। 2 নম্বর 10, একলগে পারো না, এ মাসো একটা করি 10 মাসে 10টা। তো কেউ পাইছে? 2 নম্বর দুশমন, ইয়া আল্লাহ, তুমি 700 পুরা করি দেও, আমিন কউক্কা। 2 নম্বর দুশমন কউক্কা, দে ধন দেখে মন, কাড়িয়া নিতে কতক্ষণ। কত বস্তা খাইয়া তুমি তুমার লেফটিনো জমা রাখরায়। আর এই 10 বস্তায় কিয়ামতর দিন তুমারে বাবা ডাকবো। ঠিক। পারবা কুনু ভাই? 2 নম্বর 10 বস্তা কইতা? এক ভাই পাইছি 10 আলা, তার লগে একজনটা দি জুড়া লাগাই। ইয়া আল্লাহ, ইসলামর বড় শত্রু আছিল আবু জাহাল। তারে তারা দুই ভাইয়ে জুড়া বান্ধি গিয়া কাতল করছিলা। আমরার অনো আরকজন 10 আলা বার করি দেও, এরারে জুড়া বান্ধিয়া জন্নতি অকলর আগর কাতারো খাড়া করি দিও। আমিন কউক্কা চাই। আল্লাহ আমরার আমিন কবুল করো। আর 2 নম্বর 10 বস্তা দেনেওয়ালা একজন মালদাররে আল্লাহ তুমি তৌফিক দান করো। কুসুমবাগ নিবাসী জনাব হাফিজ রায়হান আহমদ সাহেব 10 বস্তা। আলহামদুলিল্লাহ। কুসুমবাগ নিবাসী জনাব হাফিজ রায়হান আহমদ সাহেব, লন্ডন প্রবাসী। লন্ডন প্রবাসী, 2 নম্বর 10। নারায়ে তাকবীর। ও তাকবীরও আর না, হুজুর, জোর করি। কও তুমি। নারায়ে তাকবীর। ফিলিস্তিন, ফিলিস্তিন। মাশাআল্লাহ। 3 নম্বর 10র পয়লা 5 বস্তা। 3 নম্বর 10র পয়লা 5 বস্তা কউক্কা। আল্লাহ, তুমি যেলা মক্কাবাসীর বায় রহমতর নজর করিয়া কোরআন শরীফ দান করছিলায়, আইজ কুচাইবাসীর বায় রহমতর নজর করো। 3 নম্বর পাঁচটা 10র পয়লা পাঁচটা বস্তা দেওয়ার তৌফিক দাও। আপনারা আমিন কইছেন না? আমিন, আমিন। আল্লাহ, 3 নম্বর 10র পয়লা 5 বস্তা দেনেওয়ালা। উবায় নাম কউক্কা, আমি পাইস করি কইমু। ও ফুকপাড়া, তুমি আটো না, আমি আটো না। জনাব এমাদ আহমদ সাহেব, বার্তকলা, 5 বস্তা চাউল। সবাই বলেন মারহাবা। এইন এমাদ আহমদ, 3 নম্বর 10র পয়লা 5। 2 নম্বর 5 পুরা করি দেউক্কা একজন ভাইয়ে। 3 নম্বর 10র 2 নম্বর 5 বস্তা। আল্লাহ, আমরার আটকাইল নাও ছুটাই দেও। আমিন কউক্কা। ও ছুটাই দিছি আপনারে। জয়। জনাব ডাক্তার শাহেদ আহমদ সাহেব, বার্তকলা তান চেম্বার বা বড় চেম্বার, পাঁচটা বস্তা দিবা। প্রতি বছর আমরার ওয়াজো আইন, আল্লাহ তানরে নেক হায়াত দিতা। জনাব ডাক্তার জাহেদ আহমদ সাহেব। শাহেদ, শাহেদ আহমদ। আহমদ সাহেব, বার্তকলা চেম্বার আছে তান, তাইন আমরার 3 নম্বর 10র 2 নম্বর 5। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আমিন, আমিন। কোরআনওয়ালা জিন্দেগি নসিব করো। আল্লাহ তান খানদানো হাফিজে কোরআন অকল পয়দা করো। 4 নম্বর 10র পয়লা 5। ইয়া আল্লাহ, ইয়া আল্লাহ। 4 নম্বর 10র পয়লা 5। আল্লাহ, আল্লাহ, আল্লাহ। তুমার একজন বন্দার বায় রহমতর নজর করো, আপনারা আমিন কইয়া সাহায্য করো। আমিন, আমিন। একজন বন্দার বায় আল্লাহ রহমতর নজর করো, আর 4 নম্বর 10র পয়লা পাঁচটা বস্তা দেওয়াই দেও, আমিন কউক্কা। অবশ্য জঙ্গল খালি নায়, আল্লায় তান যে কুনু বন্দারে দি দেওয়াইবা। 4 নম্বর 10র পয়লা 5। জনাব হায়দর আহমদ, আমার সহযোদ্ধা, আমরা একলগে পড়ছি, লন্ডন প্রবাসী, কুচাই মাঝপাড়া, 5 বস্তা। হায়দর আহমদ সাব, কুচাই মাঝপাড়া, 4 নম্বর 10র পয়লা 5 বস্তা। আলহামদুলিল্লাহ। নারায়ে তাকবীর। 4 নম্বর 10র 2 নম্বর 5। আল্লাহ, তুমি পুরা করি দেও। হকলে আমিন কউক্কা। আল্লাহ, তুমার একজন বন্দারে খাড়া করি দেও, তৌফিক দান করো। আর কোরআন শরীফর লগে তাইন এবং তান খানদানর সম্পর্ক লাগাইয়া দেও। 4 নম্বর 10র 2 নম্বর 5। ইয়া আল্লাহ, ইয়া আল্লাহ, আমরা তো মুখ বায় চাইয়ার, তুমি তুমার বন্দার বুক বায় চাও। হকলে আমিন কও। আর একজন তারে দিয়া 5টা বস্তা আল্লাহ দেওয়াই দেও। জনাব তুহিন আহমদ সাহেব, কুচাই, 5 বস্তা। আলহামদুলিল্লাহ, বড় করি কও। আলহামদুলিল্লাহ। জনাব তুহিন আহমদ সাব, কুচাই, 4 নম্বর 10র 2 নম্বর 5 বস্তা। নারায়ে তাকবীর। 5 নম্বর 10র পয়লা 5। জনাব এনামুল হক সাহেব, শেখ এনামুল হক সাহেব, সারপিং, সাবেক মেম্বার, 5 বস্তা। জনাব এনামুল হক সাহেব, সারপিং, আমরার 5 নম্বর 10র পয়লা নম্বর 5 বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, ইসলামর পাঁচর রুকনর উপরে আমলর তৌফিক দান করো। আরেকজন আল্লাহর বন্দায় 2 নম্বর 5 দিয়া 50 পুরা করি দিলউক্কা। আল্লায় কোরআন শরীফর বরকতে আপনার দুনিয়ার আখেরাতর জায়েজ মাকাসিদ পুরা করি দিবা। মঙ্গলবারে জুম্মা করে দিন। মাদ্রাসার এক তালবার খালা, আমেরিকা প্রবাসী, আল্লাহর বান্দিয়ে নগদ দিছইন 5000 টেকা। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। কুচাই আমেরিকা প্রবাসী রায়হান আহমদ, আমেরিকাত থাকইন, 5000 টেকা দিবা। আমেরিকা প্রবাসী রায়হান আহমদ, 5000 টেকা। নারায়ে তাকবীর। আল্লাহু আকবার। পাঁচটা বস্তা লাগি 50 ফুরলো না। পাঁচ মারি দেও। ই অফুরনটা আমরার লাগি অসম্মানজনক অর। একজন ইমানদারে কোরআন শরীফর সম্মান রক্ষার্থে পাঁচটা বস্তার আওয়াজ দেও, আল্লায় দুনিয়া ও আখেরাতে তুমারে সম্মানী বানাইয়া দিবা। ইয়া আল্লাহ, যেইন পাঁচ ফুরাইবা, তুমি তুমার বন্দার দুনিয়া আখেরাতর জায়েজ অফুরন পুরা করি দিও। আমিন কও চাই। আল্লাহ, আমরার আমিনরে কবুল করো, আর 5 বস্তা দেনেওয়ালা একজন ভাইরে রেডি করো। আমিন কও। আছো কুনু ভাই? 5 নম্বর 10র 2 নম্বর 5। জনাব আব্দুস শহীদ সাহেব, কুচাই পূর্বপাড়া, তান দুই ফুয়া বিদেশ, তারা দুইগুর লাগি দোয়া করতা, একজন মারা গেছইন, আল্লায় বেহেস্ত নসিব করতা। আব্দুস শহীদ ভাই, 5 বস্তা। মাশাআল্লাহ। কুচাই পূর্বপাড়া আব্দুস শহীদ সাব, 5 ফুরাইয়া 50 বানাইয়া দিলা। নারায়ে তাকবীর! ইয়া আল্লাহ, সকলর গলা উলা গেছে কিন্তু। আল্লাহ কবুল করো, মঞ্জুর করো। তান যে বাচ্চা মারা গেছে, তারে জান্নাতুল ফেরদাউস নসিব করো। আমিন। আর যারা আছইন, তারারে নেক বানাও, হালাল রুজি রোজগার বাড়াই দেও। আমিন কউক্কা বড় করিয়া। 100 বস্তা অইতো, 60 বস্তা লাগে মাসো। যদি 2 বস্তা করিয়া টপটপাইয়া উসামা সাব আইবার আগে আমরা 25 জনে কইলে তে আরো 50 বস্তা অই যায়। সোয়ামিয়া পশ্চিমবাদ, 2 বস্তা। সোয়ামিয়া সাব পশ্চিমবাদ, পয়লা 2। নারায়ে তাকবীর। আল্লাহু আকবার। ভাই, খালি দুই আঙ্গুল দেখাও। 2 নম্বর 2। ইয়া আল্লাহ। জনাব আব্দুল জলিল শবে কদর সাহেব কুচাই, 2 বস্তা। শবে কদর সাব কুচাই, 2 নম্বর 2 বস্তা। মাশাআল্লাহ। কুচাই। শাহজাহান ভাই কুচাই 3 বস্তা। নারায়ে তাকবীর। 3 নম্বর 2 অই গেছে। 4 নম্বর 2। 2 বস্তা। কাতার প্রবাসী মিজানুর রহমান ভাই, 4 নম্বর 2। নারায়ে তাকবীর। 5 নম্বর 2 বস্তা। কঠিনর কুন্তা নাই। দিবানে আস্তা বছর হই দুঃখা। 5 নম্বর 2। আল্লাহ, তুমি তৌফিক দেও। ইয়া আল্লাহ। আছইন কুনু ভাই, 5 নম্বর 2ও দুইটা আঙ্গুল তুলা মারতা। ইয়া আল্লাহ, ইয়া আল্লাহ। 5 নম্বর 2 বস্তা। জনাব জাকারিয়া সাহেব, গুটাটিকর 2 বস্তা চাল। মাশাআল্লাহ। গুটাটিকর জনাব জাকারিয়া সাহেব, 5 নম্বর 2। অইলো 10 আর 50, 60, আর হউ ভাই তিনটা অইলো 61। আরেকজনে একটা অইলে কত 62 অইযিবো। হউ দেখউক্কা, এক হাত দেখা যায়। আরোকা নামও ভাই খুব পাই চুরি করিব। এনাম আহমদ ভাই মাঝপাড়া 1 বস্তা, অইলো 62 বস্তা। খালেদ আহমদ কুচাই 63 নম্বর 1 বস্তা। আল্লাহ কবুল করো, আমিন কও। শ্রীরামপুর পুরানবাড়ি জনাব নুরুদ্দিন আহমদ সাহেব 1 বস্তা। পুরানবাড়ি শ্রীরামপুর জনাব নুরুদ্দিন সাহেব 64 নম্বর 1 বস্তা। আল্লাহ কবুল ফরমাও, আমিন কউক্কা। 65 নম্বর 1 বস্তা। জনাব শিপু আহমদ সাহেব, পশ্চিমবাগ আবাসিক এলাকা, 1 বস্তা চাল। শিপু আহমদ সাহেব, পশ্চিমবাগ আবাসিক এলাকা, আমরার 66 নম্বর 1 বস্তা চাউল। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। ইয়া আল্লাহ, কোরআন শরীফর ইজ্জতে তুমার বন্দার খানদানরে ইজ্জতি বানাই দাও। বরদেশি হুজুরর হায়াত বাড়ার লাগি ফয়েজ আহমদ শাহরুখ 1 বস্তা চাল। ফয়েজ আহমদ শাহরুখ, বরদেশি হুজুর সহ হকল বুজুর্গানে দ্বীন উলামায়ে কেরামর হায়াত দরাজি লাগি 66 নম্বর 1 বস্তা চাউল। বড় করি তকবীর দেও বা, বেটার তো নাইও বড়, গলাও বড়। নারায়ে তাকবীর, নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ ইলম আমলো বরকত দাও, শান মান বাড়াই দাও। 67 নম্বর, মাদ্রাসার সাবেক ছাত্র আফজল আহমদ, 67 নম্বর 1 বস্তার টেকা নগদ। 68, তাজউদ্দিন ভাই কুচাই দক্ষিণপাড়া 2 বস্তা, 68, 69। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহু আকবার। জনাব নজমুল আহমদ সাহেব কুচাই মাঝপাড়া 1 বস্তা চাল। জনাব নজমুল আহমদ সাহেব কুচাই মাঝপাড়া 70 নম্বর 1 বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো। ইয়া আল্লাহ, জিন্দা মুর্দা সবাইরে মাফ করি দাও। বড় করি আমিন কউক্কা। হাবিবুর রহমান নবীগঞ্জ 1 বস্তা চাল। ও ঠিকানা বালা করি আনো, নবীগঞ্জ এক থানা। ইনো কুচাইর মানুষ আছইন তো। আচ্ছা, হাবিবুর রহমান সাহেব নবীগঞ্জ 71 নম্বর 1 বস্তা, স্বাধীন অই গেছি বা। নারায়ে তাকবীর। রেনু আহমদ কুচাই দক্ষিণপাড়া 72 নম্বর 1 বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো। 73 হে পুরা করবায়। আহমদ হুসাইন কুচাই মাঝপাড়া কুয়েত প্রবাসী। কুয়েত প্রবাসী আহমদ হুসাইন কুচাই মাঝপাড়া 2 বস্তা, তে 72 আর 2, 74 বস্তা অই গেছে। আলহামদুলিল্লাহ। হাজী আলহাজ খালেদ আহমদ, পশ্চিমবাগ আবাসিক এলাকা, 2 বস্তা চাল। হাজী খালেদ আহমদ সাহেব, পশ্চিমবাগ আবাসিক এলাকা, 2 বস্তা, 76 বস্তা অই গেছে। নারায়ে তাকবীর। মাদ্রাসার সাবেক ছাত্র মৌলানা আব্দুর রহমান আবির, শারপিন, 1 বস্তা চাল। মৌলানা আব্দুর রহমান আবির, শারপিন, কত নম্বর অইছে? 77 নি? 77 নম্বর বস্তা অই গেছে, আলহামদুলিল্লাহ। না। জনাব খনাই মিয়া সাহেব কুচাই, জনাব মনাই মিয়া সাহেব কুচাই, এক বস্তা চাল। 5 মাইল বাগরখোলা, কি নাম? মেম্বার খোকন আহমদ সাহেব দুই বস্তা, 77 আর 2, 79। নারায়ে তাকবীর। কার কথা কইলা এবার শাহরুখ সাহেব? মনাই মিয়া সাহেব কুচাই, এক বস্তা চাল। মনাই মিয়া সাহেব কুচাই এক বস্তা, 80 নম্বর বস্তা, অলা নায় নি? নারায়ে তাকবীর। যাইতো কি 100, তাহলে ইনশাআল্লাহ কউক্কা। আমার ভাই মোহাম্মদ জাকির আহমদ এক বস্তা চাউল দিবা, আর হুরু ঘরর ভাই একজনর ক্যান্সার, খুব বড় বেমার, হুজুর দোয়া করতা, আল্লায় কমাইতা। জাকির আহমদ এক বস্তা চাউল, আল্লাহ তান হুরু ঘরর ভাই বেমার, তুমার অউ বন্দার সদকার বরকতে আল্লাহ তুমি শিফায়ে কামিলা আজেলা নসিব করো, হকলে আমিন কউক্কা। 81। কামরান হোসেন শারফিন এক বস্তা চাল। কামরান হোসেন শারফিন 82 নম্বর এক বস্তা, মাশাআল্লাহ। নারায়ে তাকবীর। 83। পারভেজ আহমদ শারফিন 84 নম্বর এক বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো। আমি দেখতাম না, চাচা কউক। জুবায়ের আহমদ রাসেল লালদিঘির পাড় এক বস্তা চাল। জুবায়ের আহমদ সাহেব লালদিঘির পাড়, জুবায়ের আহমদ রাসেল এক বস্তা। নারায়ে তাকবীর। জনাব খালেদ আহমদ, পশ্চিম আবাসিক এলাকা, এক বস্তা। খালেদ আহমদ আর তামিম আহমদ, তারা দুইজনে দুই বস্তা, 84 বস্তা। নারায়ে তাকবীর। 86। আল্লাহ কবুল করো, মঞ্জুর করো। কার কথা কইলা বা শাহরুখ সাহেব? শামীম সিদ্দিকী কুচাই, এক বস্তা চাল। শামীম সিদ্দিকী সাহেব কুচাই, 87 নম্বর এক বস্তা। সেবা ড্রাইভিং স্কুলের স্বত্বাধিকারী রানা ভাই, এক বস্তা চাল। সেবা ড্রাইভিং স্কুলের স্বত্বাধিকারী রানা মিয়া সাহেব, কত নম্বর গণইন না? 88। মাশাআল্লাহ। আওলাদ আহমদ, পশ্চিমবাগ আবাসিক এলাকা, এক বস্তা চাল। আওলাদ আহমদ, পশ্চিমবাগ আবাসিক এলাকা, 89। নারায়ে তাকবীর। আবু বক্কর সিদ্দিক। মৌলানা মিসবাহ আহমদ ফালপুর, লন্ডন প্রবাসী, পাঁচ বস্তা। তো আগর কতটা আছিল? 89 আর 5, 94। বড় করি একবার আলহামদুলিল্লাহ কও। আবু বক্কর সিদ্দিক, পশ্চিমবাগ আবাসিক এলাকা, এক বস্তা চাল। আবু বক্কর সিদ্দিক, পশ্চিমবাগ আবাসিক এলাকা, 95 নম্বর এক বস্তা। নারায়ে তাকবীর। 100-র বাকি আর পাঁচ বস্তা। আমরা কুচাইর দিলওয়ার ভাই, ফার্নিচারর দোকান, এক বস্তা চাল। দিলওয়ার হোসেন সাহেব কুচাই, ফার্নিচারর দোকান, এক বস্তা। নারায়ে তাকবীর। জাকির আহমদ, শাকির আহমদ কুচাই, ফ্রান্স প্রবাসী, পাঁচ বস্তা। ও 101 বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো। ই 101 বস্তা ইতা খাইতা না নি? মাতইন না রে। হুদা খাইলিবা নি? ইতা অলা রাক্ষস নি? হুদা খাইলিবা নি বা? তে আপনারা পকেটো আত দেউক্কা, আল্লারে উপরেদি জানিয়া সাক্ষী রাখিয়া, যার তৌফিকে যে নোট বড় দেয়, অগু দেউক্কা। একবার জেবো আত দেউক্কা। আল্লাহ দেখরা। জনাব জাহাঙ্গীর আহমদ সাহেব, আমরার মাদ্রাসারে সব সময় মায়া করইন, হিলালপুর বাড়ি, চার বস্তা চাল। মাশাআল্লাহ। জাহাঙ্গীর সাহেব, হিলালপুর, চার বস্তা, 105। তালমাইল না মনা বেড়াই। লিমন আহমদ, লিমন আহমদ, এক বস্তা, 106। এ তালবা অকল মাদ্রাসার, ও মাদ্রাসার তালবা, উঠো না মাঝখানো, কুছ পাতাও। আর আপনারা আল্লাহরে সাক্ষী রাখিয়া যার তৌফিকে বড় যেটা দেয় ওটা দেও। Medina departmental store, পশ্চিমবাগ আবাসিক এলাকা, দুই বস্তা চাল। Medina departmental store, দুই বস্তা চাউল। আল্লাহ কবুল করো, মঞ্জুর করো। কিতা কইতাছে? গুলজার আহমদ, তান আব্বার ইসালে সওয়াবর লাগি দুই বস্তা চাউল। গুলজার আহমদ, তান আব্বার ইসালে সওয়াবর লাগি দুই বস্তা চাউল। 110 অই গেছে না নি? না ছয়? 10 নি? আলহামদুলিল্লাহ, 110 বস্তা অই গেছে। আচ্ছা, হুনি। একজন দাদা দাদির মগফিরাতর লাগি জনাব আব্দুল মজিদ, সিংপুর, এক বস্তা চাল। জনাব আব্দুল মজিদ সাহেব, সিংপুর, এক বস্তা চাউল। আল্লাহ কবুল করো, মঞ্জুর করো। জনাবা এলাসি নানি, আমরার পীর সাবর নামে মাদ্রাসা, তান মেয়ে 365 টেকা, তান বান্ধবী আরো 365 টেকা দিছইন, সাহেব ভাইর আম্মায়ও 365 টেকা দিছইন, তারার লাগি দোয়া করতা। আল্লাহ কবুল করো, মঞ্জুর করো, সারা বছর তারারে খয়র আর বরকত দিয়া মালামাল করো। ফাঁকে ফাঁকে আটো। জনাবা শিল্পী বেগম, জনাবা শিল্পী বেগম মাদ্রাসাত এক ডেগ শিন্নি দিছইন, আরো 2000 টেকা দিছইন। তান বইন একজন কয়দিন আগে লন্ডন মারা গেছইন, নিফা বেগম, তান লাগি দোয়া করতা, আল্লাহ বেহেস্ত নসিব করতা। আল্লাহ জন্নত নসিব আর তান আব্বা আম্মা নাই, তান লাগি। আরেক ভাই তান মার দোয়া লাগি নগদ 1000 টেকা, 1500 ইলা দেও না বা, বহুত তো দেওয়ার জুকা আছে। জনাব মনাই মিয়া সাহেব নগদ 500 টেকা দিছইন। রাজন ভাইর আম্মায় নগদ 500 টেকা দিছইন। রাজন মিয়ার আম্মা।